ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ అన్హోమ్లీ థాట్స్. నేను యూట్యూబ్ ఛానల్ స్టార్ట్ చేయడానికి గల రీజన్ ఏంటి అంటే, నాకు తెలిసిన విషయాలన్నిటిని కూడా మీతో షేర్ చేసుకోవడమే. సో మన ఛానల్లో పర్టికులర్గా ఒకే టైప్ ఆఫ్ వీడియోస్ అని కాకుండా అన్ని రకాల టైప్ ఆఫ్ వీడియోస్ నా ఛానల్లో అప్లోడ్ చేస్తాను. నా ఛానల్లో మెయిన్గా హౌస్ వైఫ్కి సంబంధించిన వీడియోస్ అండ్ స్టిచ్చింగ్ సంబంధించిన వీడియోస్ అండ్ మగ్గం వర్క్ సంబంధించిన వీడియోస్ లైక్ బ్యూటీ టిప్స్, ఇంకా ఐటమ్స్ రివ్యూస్ అండ్ నాకు తెలిసిన ప్రతి ఒక్కటి ఈచ్ అండ్ ఎవ్రీథింగ్ నేను నా ఛానల్లో అప్లోడ్ చేస్తాను. ఇంకా మన ఛానల్లో అన్ని రకాల వ్లాగ్స్ కూడా అప్లోడ్ చేయబడతాయి. నా ఛానల్లోని వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసిన వెంటనే పక్కన బెల్ ఐకాన్ ఉంటుంది కదా, దాన్ని క్లిక్ చేయండి. సో ఇలా చేయడం వల్ల నేను ఏ వీడియో అప్లోడ్ చేసినా మీకు వెంటనే నోటిఫికేషన్ వస్తుంది. ఓకే ఫ్రెండ్స్, మీరందరూ కూడా నాకు సపోర్ట్ చేస్తారని ఆశిస్తున్నాను. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. ఓకే, ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.